ఫ్రిడ్జ్లు పేలుతున్నాయని ఈ మధ్య చాలామంది భయపడుతున్నారు కదా. మనం కొత్తగా ఫ్రిడ్జ్ కొనుక్కున్నప్పుడు కంపెనీ నుంచి ఒక అతను అన్నీ సరిగా ఉన్నాయా లేదా అని చెప్పి చెక్ చేయడానికి వస్తాడు కదా. అప్పుడు అతను ఏం చెప్తాడు, ఫ్రిడ్జ్ని గోడకు అంటించి పెట్టద్దు అని చెప్తాడు. చాలామంది అది పాటించకుండా ఆ ప్లేస్ వేస్ట్ అయిపోతుందని అలా దగ్గరికి పెడుతూ ఉంటారు. సో ఫ్రిడ్జ్ని పెట్టేటప్పుడు ఈ మాత్రం గ్యాప్ ఉండేలా చూసుకుంటే ఫ్రిడ్జెస్ అనేవి అసలు బ్లాస్ట్ అవ్వకుండా మనం చూసుకోవచ్చు. సబ్స్క్రైబ్.